포항시가 흥해업 일대의 신재생에너지인 태양광과 태양열, 지열융복합단지 조성을 마쳤습니다. 지난해 산업통상자원부의 공모사업에 선정된 포항시는 사업비 10억여 원을 확보해 흥해업 일대 주택과 관공서, 업무시설 등 44곳에 태양열과 태양광, 지열시설을 완공했습니다. 포항시는 이번 사업으로 도시가스가 공급되지 않는 농어촌 지역의 주민들의 에너지 비용 부담을 덜어줬다며 사후 시설 관리를 강화하는 한편 올해도 공모사업이 사업에 신청하기로 했습니다. 이상으로 포항 MBC 뉴스 데스크로 마치겠습니다. 여러분 고맙습니다.